వెల్కమ్ టు ఎడ్యుకేర్. ఈ వీడియోలో రోడ్డు రోలర్ దీన్ని ఆచార్య పెరువారం జగన్నాథం గారు రచించారు. ఈ పాఠ్యాంశం యొక్క వివరణ మరియు సమ్మరీని డిస్కస్ చేద్దాం. డిగ్రీ తెలుగుకు సంబంధించినటువంటి టాపిక్ ఇది. అయితే నేను ఇక్కడ సెమిస్టర్ మెన్షన్ చేయలేదు. ఒక్కొక్క యూనివర్సిటీ ఒక్కొక్క సెమిస్టర్లో ఈ టాపిక్ని పెట్టింది కాబట్టి ఎవరికి ఏ సెమిస్టర్లో ఉందో వాళ్ళు వింటారని చెప్పేసి నేను ఇక్కడ మెన్షన్ చేయలేదు. ఒకవేళ మీరు చూస్తున్నారు కదా, మీకు ఏ సెమిస్టర్లో ఉంది అనేటువంటిది మీరు ఇక్కడ కామెంట్ సెక్షన్లో మెన్షన్ చేస్తే మిగతా వాళ్ళకి కొంత ఇన్ఫర్మేటివ్గా ఉంటుంది. ఓకే, లెట్ us స్టార్ట్ దిస్. ఇక్కడ రోడ్డు రోలర్ అనేటువంటిది చాలా డిఫరెంట్ టైటిల్ దీన్ని పెట్టేశారనమాట. ఈ టాపిక్ మెన్షన్ చేయడంలోనే ఒక నూతనమైనటువంటి వరుడిని సృష్టించారు ఈయన. ఎందుకంటే జనరల్గా ఒక మెషిన్ పేరు అనేటువంటిది ఒక టైటిల్గా తీసుకొని ఆ మెషిన్ని ఒక కాలానికి అనువర్తించి అక్కడ మన జీవితంలో కాలం అనేటువంటిది ఎంత ఇంపార్టెంటో అనేటువంటి విషయాలు చాలా స్పష్టంగా చెప్పారు ఆచార్య పెరువారం జగన్నాథం గారు. ముందుగా ఆయన గురించి చూద్దాం. ఆచార్య పెరువారం జగన్నాథం గారు జనగామ తాలూకాలోని ఖిలాపురంలో ఆగస్టు 23, 1934లో జన్మించారు. వీరి యొక్క తల్లిదండ్రులు సమ్మయ్య, సంతాజీ. ఉస్మానియా విశ్వవిద్యాలయంలో ఎంఏ తెలుగు చదివారు. ఆరి జానపద సాహిత్యం తెలుగు ప్రభావం అన్నటువంటి అంశం మీద తను పిహెచ్డి చేశారు. అలాగే సాగర్ సంగీతం, వృషభ పురాణం, గరుడ పురాణం, కవితా సంపుటాలు, సాహిత్య అవలోకనం, సాహిత్య వసంతం అనేటువంటి వ్యాస సంపుటాలు కూడా వెలువరించారు. అనేక గ్రంథాలు ఈయన సంపాదకీయత్వంలో వెలిశాయి. కాకతీయ విశ్వవిద్యాలయంలో ఈయన ఆచార్యులుగా కూడా పనిచేశారు. అలాగే పొట్టి శ్రీరాములు తెలుగు విశ్వవిద్యాలయంలో వైస్ ఛాన్సలర్గా కూడా పనిచేశారు. సెప్టెంబర్ 29, 2028లో పరమపదించడం జరిగింది. ఇది ఈయనకు సంబంధించినటువంటి అంశం. ఇప్పుడు పాఠ్యభాగ సారాంశం ఏంటో చూద్దాం. ప్రతి మనిషి జీవితంలో ముఖ్యమైనటువంటిది ఏది అంటే సమయం. ఆ సమయాన్ని మనం ఎప్పుడైతే సద్వినియోగం చేసుకుంటామో అప్పుడే మన జీవితానికి ఒక అచీవ్మెంట్ అనేటువంటిది వస్తుంది. ఇక్కడ కూడా అదే విషయం చెప్పారు. విశ్వంలో కాలానికి చాలా విలువ, ప్రాధాన్యత కూడా ఉంది. కాలాన్ని అధిగమించడం ఎవ్వరి వల్ల కాదు. కాలం ప్రశాంతతను ఇవ్వగలదు, అలాగే ప్రళయాన్ని కూడా సృష్టించగలదు. అలాంటి కాల గమనంతో మనిషి ఎలా జాగ్రత్తగా మసులుకోవాలో ఈ కవిత రూపంలో చెప్పారు రచయిత. మధ్యతరగతి వారి జీవితాన్ని ప్రధానంగా దృష్టిలో ఉంచుకొని రాసినటువంటి కవిత ఇది. రోడ్డు రోలర్ను కాలానికి ప్రతీకగా తీసుకున్నారు. ఈ కవితే రాసే కాలం నాటికి సమకాలీనటువంటి సామాజిక పరిస్థితులు, రాజకీయ విధానాలు, ఉద్యమాల నేపథ్యం, ప్రభావం ఈ కవితలో క్లియర్గా చూపించారు. పెరువారం జగన్నాథం చేతన వార్తల్లో కవితల్లో ఒకరు. ఈ పరంపరలోని మొదటి సంపుటంలోని ఈ పాఠ్యభాగం. ఇది ఈ నేపథ్యం, దీని యొక్క బ్యాక్గ్రౌండ్ అనమాట. ఎలా రాశారు, ఏంటి, దీనికి ప్రేరణ ఏంటి అనేటువంటి విషయం ఇక్కడ ఉంది. అయితే ఇక్కడ తెలుగులో ఈ లెసన్ నేను ఎక్స్ప్లెయిన్ చేస్తున్నాను కాబట్టి కొన్ని అక్కడక్కడ తప్పులు పోవచ్చు. నాకు తెలిసి మీకు అర్థం చేసుకుంటాను అనుకున్నా. ఎందుకంటే నేను ఇంగ్లీషే ఎక్స్ప్లెయిన్ చేస్తూ ఉంటాను లెసన్స్. అయినా కొద్దిగా తెలుగు ప్రొనౌన్సియేషన్ కొద్దిగా నాకు అలవాటు రాకపోయినా కొంత తప్పు కూడా వచ్చి ఉండొచ్చు. నాకు తెలిసి మీకు అర్థం చేసుకుంటారని నేను ఆశిస్తూ దీన్ని స్టార్ట్ చేస్తున్నాను. ఓకే, చూడండి, రోడ్డు రోలర్ కదా, మనకు చాలాసార్లు మనం చూసే ఉంటాం. రోడ్డు రోలర్ అనేటువంటి మెషిన్ని ఇలా తీసుకుని ఇలా చెప్పారంటే చాలా అద్భుతంగా ఎక్స్ప్లెయిన్ చేశారు. ఇందులో చాలా సింపుల్గా చెప్పారు. చూడండి, స్వామి అని చెప్పి స్టార్ట్ చేశారు. స్వామి అంటే ఇక మనం ఎంత గొప్పగా ఆ రీడర్ని ఈయన చెప్పారో ఆ విషయంలోనే అర్థమైపోతుంది. రోడ్డు రోలర్లా సాగుతున్న కాలం కన్నా ముందు నడవకు, కర్మం కాలి జారి పడితివో లేచే అవకాశం కూడా ఇవ్వదు. చూడండి, ఇలా అన్నారు స్వామి అంటే మనకనమాట, ఒక యువతకు కూడా చెప్పొచ్చు. ఓ యువకులారా, మీరు రోడ్డు రోలర్లా సాగుతున్న కాలం కన్నా ముందు నడవకు. రోడ్డు రోలర్ని కాలంతో చెప్పాడనమాట, పోల్చి చెప్పాడు. దీన్ని మెటాఫోర్ అంటారు ఇంగ్లీష్లో. అయితే ఇక్కడ ఇలా పోల్చి చెప్పారు కదా. కాలం అనేటువంటిది ఎటువంటిది అంటే రోడ్డు రోలర్ వంటిది, అది వెళ్తూ ఉంటుంది. అంతేకాని దాని వెనకాల నడవాలి కానీ దాని ముందు నడవకూడదు అని చెప్తారు. కర్మం కాలి జారి పడితివనుకో ఏమవుతుంది, లేచే అవకాశం కూడా ఇవ్వదు. ఆ తర్వాత ఏమవుతుంది, ముక్కలు ముక్కలుగా చితగ్గొట్టి ఏమీ ఎరుగనట్టు నంగనాచిలా మీద నుంచే దాటిపోతుంది. నిజమే కదా. రోడ్డు రోలర్ చాలా స్పీడ్‌గా అయితే పోదు, నిదానంగా వెళ్తుంటుంది. కాలం కూడా తన పని తను చేసుకుంటూ వెళ్తుంటుంది. ఎవ్వరి కోసం ఆగదు, ఎవరి కోసం వెనక్కి తిరిగి చూడదు. దాన్ని పట్టుకోవాలి, దాన్ని ముందేసి వెళ్ళాలన్న వాళ్ళు కూడా దాని కిందనే. ఎందుకంటే అలాంటి వాళ్ళంతా కూడా మన ఊరు చివరన ఉన్నటువంటి శ్మశానంలో పడుకొని ఉంటారు మట్టిలో.
ఓకే. మీకు తెలుసు. కాబట్టి ఇక్కడ దేన్ని ఎదిరించలేము ఈ ప్రపంచంలో అంటే కాలాన్ని ఎదిరించలేం మనం. ఎదిరించకుండగా ఏం చేయాలి మరి అంటే దాని వెనకాలే వెళ్ళాలి. దాని వెనకాల వెళ్తే ఎలా ఉంటుందంటే చాలా అద్భుతంగా ఉంటుంది. చూడు రోడ్ రోలర్‌కి ముందు వెళ్ళామనుకో రాళ్ళు, రప్పలు అన్నీ కూడా ఉంటాయి. అదే రోడ్ రోలర్ వెనకాల వెళ్ళామనుకో నీట్‌గా, సాఫ్ట్‌గా ఉంటుంది దారి. అలా చెప్తాడనమాట. ఇంకొకటి ఒకవేళ ముందు వెళ్ళావనుకో, దాని వేగానికి నువ్వు కింద పడిపోయావనుకో, నీ మీద నుంచే పోతుంది. దానికి ఎటువంటి దయ, కరుణ అవన్నీ ఏముండదు. మరి నీట్‌గా దాని వేగం తగ్గించదు, పెంచదు. అదే లెవెల్‌లో ఉంటుంది. అది పోతనే ఉంటుంది నీ మీద ముక్కలు ముక్కలుగా చితక్కొట్టేస్తుంది. ఏమి ఎరుగనట్టు నంగనాచిలా మీద నుంచే దాటిపోతుంది. చూడండి కాలం అంతే, రోడ్డు రోలర్ కూడా అంతే అని చెప్పేసాడు. తమాషాకైనా దాని మీద కూర్చొని సవారీ చెయ్యబోకు. చప్పున ముందుకు నెట్టేసి కుప్పగా కూలిన నిన్ను లోకం గుర్తు పట్టకుండా చేస్తుంది. నీవు గాంధీవి కావు, హరిశ్చంద్రుడివి అంతకన్నా కాదు. ఇంకో మాట చెప్పాడు. తమాషాకైనా దాని మీద నువ్వు ప్రయాణం చేయకు అని చెప్పేసి. అంటే కాలంతో పాటు నేను ప్రయాణం చేస్తా. దాన్ని నేను ఆధీనంలోకి తీసుకుంటా. కాలాన్ని నేను నడిపేస్తా. అంటే వాళ్ళందరూ కూడా దాని కింద పడి చావాల్సిందే. కాలంతో పాటు నడవాలి. కాలం తర్వాత కూడా నడవాలి. అంతేకాని కాలానికంటే ముందు నడిచేటువంటి వాడు ఎవ్వడు లేడు. చప్పున ముందుకు నెట్టేస్తుందంట. ఆ రోడ్డు రోలర్ అనేటువంటిది ఏంటి? నువ్వు దానికంటే ముందు అనుకున్నావనుకో నెట్టేస్తది నిన్ను. నెట్టేసి కుప్పకూలిన నిన్ను లోకం గుర్తుపట్టకుండా చేస్తుంది. ఎలా? కొంతమంది స్పీడ్‌గా ధనవంతులు కావాలి, స్పీడ్‌గా ఏదేదో కావాలని చెప్పేసి అడ్డదారులు అటు, ఇటు, అటు, ఇటు చేసి ఏమేమో చేసి ధనవంతులైపోతారు. 20 సంవత్సరాలు వానికి సమయం ఇచ్చారనుకోండి ధనవంతులు కావడానికి. వీడు 5 సంవత్సరాల్లోనే అయిపోయుంటాడు. అంటే కాలాన్ని ఛాలెంజ్ చేసినట్టే కదా! ఇప్పుడేమవుతుంది? మరి ఉంటాడా అంటే ఏదో ఒకటి జరుగుతుంది. వాడు చస్తాడు. మట్టిలో కలిసిపోతాడు. కాలం గుర్తుపట్టకుండా చేస్తుంది. వాడిక తెలియదు. ఒక 2, 3 రోజులు అనుకుంటారు. తర్వాత వాడినెవరు గుర్తుపెట్టుకోరు. మరి కాలంతో పాటు నడిచేటువంటి వాన్ని ఎలా ఉంటారంటే, వాళ్ళు గాంధీవి కాదు అన్నాడు. అంటే గాంధీ ఎప్పుడు కాలాన్ని ఎదిరించలేదు. తను సహనంతో, ఓపికతో కాలంతో పాటు ప్రయాణించి తను అనుకున్నటువంటి సక్సెస్ చేరుకున్నాడు. అలా అన్నమాట. అంటే ఇప్పుడు నువ్వు లోకం పట్టకుండా నిన్ను చేస్తుంది. నువ్వు గాంధీవి కాదు. అంటే ఆయనంత నీకు టాలరెన్స్, పేషెన్స్ నీకు లేదు. అంత ఆతృత వద్దు. అంత స్పీడ్ వద్దు. నిదానమే అని చెప్పేసి అంటున్నాడనమాట. హరిశ్చంద్రుడివి నువ్వు అంతకంటే కూడా కావు అని చెప్పి అన్నాడనమాట. ఇక దాని వెనకాలే నడుస్తుండు. అడుగు జాడల్నే అనుసరిస్తుండు. బాట పట్టు పాన్పులా ఉంటుంది. పూల పైన నడిచినట్లు ఉంటుంది. చూడండి ఏం చెప్పాడు? దాని వెనకాల నడువు. రోడ్డు రోలర్ వెనకాల నడువు కానీ ముందు నడవకు అని చెప్పేసి అన్నాడు. అడుగు జాడల్నే అనుసరిస్తూ ఉండు. తను ఎలా అయితే వెళ్తా ఉంటుందో రోడ్డు రోలరు దాని వెనకాలనే వెళ్ళాలి. వెళ్తే చాలా సాఫ్ట్‌గా, మెత్తగా ఎటువంటి రాళ్ళు గుచ్చుకోకుండా ఉంటాయి నీ కాళ్ళకు. నీ ప్రయాణం ఎంత సుఖవంతంగా ఉంటుందంటే అంత సుఖవంతంగా ఉంటుంది. లేదు నేను దానికంటే ముందెళ్తా ఎదిరించి అంటే వెళ్ళొచ్చు. కానీ నువ్వెక్కడ తట్టుకొని పడతావో, ఎక్కడ నువ్వు దాన్ని తొక్కేస్తుందో తెలీదు. అది తొక్కేసిందనుకో ఒక్కసారి, నువ్వు ఎవ్వరు గుర్తుపట్టకుండగా ఆ మట్టిలో కలిసిపోతావు అని చెప్పేసంటుంది. బాట పట్టు పాన్పులా ఉంటుంది అని చెప్పేసాడు. పూల పైన నడిచినట్లుంటుంది అన్నాడు. ప్రాణం తేలిగ్గా ఉంటుంది. రాయి రప్పల బాధ లేకుండా ఉంటుంది. ఎన్నికల్లో గెలుచుకున్న ఎమ్మెల్యే జీతం లాగుంటుంది అన్నాడు. చూడండి అంటే సమయంతో పాటు మనం ప్రయాణించాలి. అలాగే సమయాన్ని ఎదిరించడానికి ప్రయత్నిస్తే అది తొక్కి పడేస్తుంది అని. ఇంకోటి ఎలా ఉంటుంది రాళ్ళు రప్పలంటే హెచ్చు తగ్గులు రాళ్ళు మొనదేలినటువంటి రాళ్ళు నీ కాళ్ళకు తగలవు. నువ్వు వెనకాల నడిస్తే. అదే ముందు నడిచావనుకో ఇవన్నీ కూడా ఉంటాయి. నీ ప్రాణం తేలిగ్గా ఉంటుంది. ఎప్పుడు ఆ సేమ్ అంటే సాఫ్ట్‌గా ఉన్నటువంటి ఆ నేల మీద నడుస్తూ నువ్వు వెళ్తా ఉంటే, నీ పాదాలకు అది తగులుతా ఉంటే చాలా తేలిగ్గా అనిపిస్తుంది. అదే హెచ్చు తగ్గులు ఉన్నటువంటి రోడ్డు, రాళ్ళు మొనదేలినటువంటి బాటలో నువ్వు నడిచావనుకో, నీకు ఎలాగో అనిపిస్తుంది? చాలా బాధగా అనిపిస్తుంది. ఆ ప్రయాణం సుఖవంతంగా ఉండదు. కాబట్టి ఇక్కడ కూడా ఏం చెప్తా అంటే రోలర్ ఉంది కదా! ఆ రోలర్ వెనకాల నడువు. అది వెళ్ళినటువంటి దారిలోనే వెళ్ళు. మరి వేరే దారిలో వెళ్ళకు. ఇక్కడ 2, 3 సార్లు బాగా హెచ్చరిస్తాడు మనల్ని. ఎవరైతే రీడర్ ఉన్నాడో రచయిత యువతకు కావచ్చు, లేదా ఒక గమ్యాన్ని ఏర్పాటు చేసుకున్నటువంటి కొంతమంది ఆశావహులకు కావచ్చు, రచయిత పదే పదే చెప్తాడు. దాని వెనకాలే నడువు. దాన్ని అనుసరిస్తూ వెళ్ళు. అంతేకాని నువ్వు వేరే వేరే దారులు వెళ్ళకు అని చెప్పేసి అంటాడు. అంటే మన జీవితం సాఫీగా సాగాలంటే కాలం
వెనకాల మనం పరిగెత్తాలి కానీ, కాలానికంటే ముందు పరిగెత్తకూడదు అని. మనం చాలామందిని చూస్తా ఉంటాం. ఏదేదో చేయాలని చెప్పేసి తక్కువ టైంలోనే ఎక్కువ డబ్బులు సంపాదించాలి, ఎక్కువ పేరును సంపాదించుకోవాలని చెప్పేసి ఏదేదో అంటారు. కానీ వాళ్ళు టపక్కన ఒక్కసారి పడిపోతారు. అలాంటి వాళ్ళు ఎవరైనా మీ జీవితంలో ఉంటే ఒక్కసారి వాళ్ళ స్టోరీ మెన్షన్ చేయండి. వాళ్ళ పేరు రాయకపోయినా పర్వాలేదు. జస్ట్ స్టోరీ మెన్షన్ చేయండి. మన స్టోరీకి అది ఒక బెస్ట్ ఎగ్జాంపుల్ ఉంటుంది. ఓకే. ఇది ఈ రోడ్ రోలర్ గురించి చాలా చిన్నది, చాలా మీనింగ్‌ఫుల్‌గా ఉన్నటువంటిది. కాబట్టి జస్ట్ మీరు కంప్లీట్‌గా లెసనే నేర్చుకొని మీరు ఎగ్జామినేషన్‌లో రాయొచ్చు. ఇందులో హెడ్డింగ్స్ అవి కూడా పెట్టొచ్చు, పెట్టకపోవచ్చు. కానీ చిన్న లెసనే కాబట్టి పెద్దగా ఏమి ఉండవు ఇందులో. ఓకే. ఇది దీనికి సంబంధించినటువంటి సమాచారం. చాలామంది స్టూడెంట్స్ రిక్వెస్ట్ చేశారు కాబట్టి నేను ఇది చేస్తున్నాను. ఓకే. థాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. ప్రెజెంటేషన్ ఎలా ఉందనేటువంటిది చెప్పండి. నెక్స్ట్ లెసన్ మీకు ఏది కావాలో కూడా చెప్పండి. ఓకే. హావ్ ఎ గ్రేట్ డే.